วัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นวันที่ 26 เป็นวันศุกร์เนาะค่ะ เห็นอยู่นี่ประวัติของตาบรรทัดค่ะ เอฟซีทุกท่าน เอฟซีผู้ที่ตามตาบรรทัดเนาะค่ะ 892 สามตัวบน 48 ล่าง เข้ามาเต็มๆ ค่ะ ของตาบรรทัด 92 จับมือกันมา นี่กอดคอกันมาค่ะ 92 ตรงๆ บนไม่ได้กลับ เอฟซีตาบรรทัดเป็นจั่งใดน้อค่ะ ตาบรรทัดบ่เฮ็ดให้ผิดหวังเนาะ รอบนี้เนาะ งวดนี้เนาะ งวดวันที่ 24 เอฟซีตาบรรทัดไม่ผิดหวังค่ะ ผู้เพิ่นตามกันเนาะ ผู้เพิ่นตามแนวทางของตาบรรทัดมาตลอดเนาะพี่น้อง อันยามบ่เข้าเพิ่นก็จะมีเว้นแหน่ แต่เพิ่นก็ยังถามหาอยู่ค่ะ ตาบรรทัดไม่ทำให้ผิดหวัง เต็มๆ ตรงๆ เนาะ คันเพิ่นยังตามอยู่เด้นี่ คันเพิ่นยังตามอยู่เนาะพี่น้อง คันยังตามตาบรรทัดอยู่ก็จะโชคดีอยู่เนาะ ก็จะโชคดีอยู่ วันที่ 22 ที่ผ่านมาเพิ่นก็เข้าไป วิ่งรูดเพิ่นบ่ทันหลุดเนาะค่ะ สองงวดเจ๊ตาให้เบิ่ง วิ่งรูดเพิ่นบ่ทันหลุด มาอยู่ค่ะ วิ่งรูดเพิ่น เอฟซีตาบรรทัด ไผได้ก็ดีใจนำค่ะ ดีใจด้วย ดีใจด้วยเนาะ ไผได้นำตาบรรทัด โชคหมาน เอามาตามใหม่ ไผบ่ทันได้ไปต่อเนาะค่ะ ไผยังบ่ทันหมานทันได้นำตาบรรทัด เตรียมแคปหน้าจอไว้ เอาไปลุ้นกันใหม่ พิจารณาใหม่เนาะค่ะ ในวันที่ 26 ไปต่อ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาเบิ่งต่อพี่น้อง ตาบรรทัด แนวทางใหม่ของเพิ่น วิ่งรูดค่ะ เพิ่นให้มาแล้ว 3 กับ 6 สองตัวสี่หางค่ะ 36 35 61 60 เบิ้ล 33 กับ 66 สามตัวค่ะ สามตัวสองหาง 361 635 วิ่งรูดเพิ่นเด่นท่อกันค่ะ ตาบรรทัด เอฟซี 3 กับ 6 วงกลมให้ทั้งสองตัว 3 กับ 6 เด่นเน้นท่อกันเนาะค่ะ สองตัวค่ะ สองตัวตาบรรทัดให้ 36 36 กับ 61 สามตัวนี่เน้นหางเดียวเด้อค่ะ 361 ของตาบรรทัด อ้าว ไผชอบก็จัด ขัดกะผ่านค่ะ เอฟซีตาบรรทัด จัดไป วันที่ 26 ไผสิข้ามโขงนำตาบรรทัด ข้ามโขงลาวพัฒนาเนาะค่ะ 2 ทุ่มครึ่ง 2 ทุ่มครึ่งกับลาวพัฒนา มาไปต่อเป็นของใคร แคปหน้าจอค่ะ แคปหน้าจอพี่น้อง ได้ไปต่อของตาบรรทัดเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะ เอามาต่อกันด้วยคุณยายใจดีค่ะ คุณยายใจดี วันที่ 24 เป็นจั่งใดคุณยายใจดี 892 บน สามตัวบน 49 พะนะพี่น้อง เจ๊ตาเขียนผิด 49 48 ค่ะ 48 ล่าง 48 เจ๊ตาแก้แล้วค่ะ เจ๊ตาเขียนผิดเป็น 9 48 ค่ะ วิ่งเพิ่นมาตัวหนึ่งเนาะ มา 4 สองตัวไม่เข้าไม่เดินค่ะ กราบขอโทษขออภัย โอ้ แต้มเดียวเนาะพี่น้อง 47 ขอโทษขออภัยเอฟซีหลายๆ ค่ะ ที่เข้ามาแล้วก็เอาแนวทางบ่เข้าเนาะ ที่มาให้กำลังใจเจ๊ตาแล้วก็มารับชมรับฟังเนาะค่ะ ข ออภัยแทนคุณยายใจดีค่ะ จับคู่ไม่เข้าไม่เดินเนาะ ไม่เข้าไม่เดิน หลุดไปสองงวดค่ะ จับคู่มาใหม่ไปต่อ แนวทางใหม่มาแล้วค่ะ เอฟซี มาลุ้นต่อไปใหม่เนาะค่ะ กับคุณยายใจดีเนาะ วิ่งรูดค่ะ เพิ่นให้มา 6 กับ 2 ค่ะ 6 กับ 2 สองตัวสี่หาง 61 60 24 25 ค่ะ 24 25 เบิ้ลเพิ่นจะมี 66 22 สามตัวค่ะ สามหาง 624 260 625 วิ่งรูดค่ะ เพิ่นเด่น 6 ตัวเดียว รอง 2 เด่น 6 60 ค่ะ เน้นให้สองตัวกับ 25 สามตัวเน้นหางเดียวค่ะ คุณยายใจดี 260 แคปหน้าจอค่ะ ไผจะไปต่อกับคุณยายใจดี กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ สำหรับแนวทางคุณยายใจดี เพิ่นก็ให้เจ๊ตามาตลอดเนาะค่ะ บ่ว่าจะเข้าจะหลุดเนาะ ได้มาลุ้นกัน ชอบแนวทางเดียวกันเลยพี่น้อง ชอบแนวทางเดียวกันเนาะ ชอบแนวทางเดียวกัน เพิ่นก็ให้มา ไปต่อค่ะ ไปต่อเป็นของใคร ของเจ๊อุ๋ย เจ๊อุ๋ย วันที่ 24 กราบขอโทษขออภัยเอฟซีหลายๆ เด้อค่ะ ของเพิ่นบ่เดินบ่เข้าเนาะ 892 สามตัวบนค่ะ 48 ล่าง วิ่งรูดสองตัว เบิ้ลสามตัว บ่มาบ่เดินบ่เข้าค่ะ ขออภัยเอฟซีหลายๆ แทนเจ๊อุ๋ยเนาะค่ะ มาเบิ่งวันที่ 22 22 นี่เพิ่นเข้าไปอยู่ค่ะพี่น้อง เข้าไปเต็มๆ เอาตัวเน้นตัวเจาะเข้าไปตัวกลับค่ะ เจ๊อุ๋ย ก็มีเข้ามีหลุดเนาะพี่น้องเนาะ มีเข้ามีหลุด อะไรก็เกิดขึ้นได้คือว่าล่ะค่ะ มาได้ไปได้เนาะ เป็นเพียงแนวทางเนาะค่ะ กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาอยู่ตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เฮามาลุ้นกันใหม่ไปต่อเนาะค่ะ ไปต่อกับเจ๊อุ๋ยวันที่ 26 เป็นวันศุกร์ เป็นวันศุกร์ค่ะ เอาวิ่งรูด วิ่งรูดเพิ่นให้มา 6 กับ 5 เจ๊อุ๋ย 6 กับ 5 สองตัวค่ะ สองตัว 64 กับ 63 51 50 สองตัว เบิ้ลค่ะ เบิ้ล 66 55 สามตัวค่ะ สามตัว 650 564 351 วิ่งรูดค่ะ รอง 6 รอง 6 เด่น 5 สองตัวค่ะ 63 กับ 50 เพิ่นเด่นเน้นให้เนาะ ของเจ๊อุ๋ยค่ะ แนวทางเพิ่นเน้นสองหาง 50 63 กับ 50 เนาะค่ะ สามตัวค่ะ เพิ่นเน้นหางเดียวเด้อค่ะ 650 ชอบก็จัดค่ะพี่น้อง ขัดก็ผ่านเนาะ ถ้าชอบๆ จะเอาไปแคปหน้าจอไว้พิจารณาใหม่ ซ่อมๆ เบิ่งว่าติ ซ่อมๆ เบิ่งกันเด้อเจ๊ตา แคปหน้าจอของเจ๊อุ๋ยเบิ่งก่อน ลุ้นวันที่ 26 วันศุกร์กันนะว่าติ เพิ่นก็มีเข้ามีหลุดอยู่เนาะค่ะพี่น้อง อันเซียนเพิ่น ผู้เพิ่นเฮ็ดแนวทางมาเนาะ ผู้เพิ่นเฮ็ดสูตรแนวทางมา ให้ไทเฮาได้รับชมรับฟังไปนำกันเนาะ เพิ่นก็ลุ้นคือกันล่ะค่ะ เพิ่นก็อยากให้ของเพิ่นเข้า เพิ่นดัง เพิ่นปังคือกัน เอา คลิปนี้ขอให้พี่น้องโชคดีกับวันศุกร์ค่ะ ขอให้โชคดีกับวันศุกร์ ลาวพัฒนา 2 ทุ่มครึ่ง วันที่ 26 คลิปนี้ขอให้พี่น้องมีความสุขเด้อค่ะ มื้อนี้ ให้มีความสุข สุขภาพให้ร่างกายแข็งแรง สุขภาพร่างกายให้แข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนพี่น้อง ขอให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ